여기 안내를 해드릴게요. 여기 맹금류들을 보실 수 있는데 독수리 부엉이 매 같은 맹금류를 보실 수 있어요. 근데 전부 날개를 다쳐서 자연으로는 못 들어가는 새들이고요. 온실 안에는 개구리뱀, 곤충 같은 작은 동물들을 보실 수 있고요. 노루먹이를 보실 수 있는데 이거는 여기서 노루먹이를 두고 있는 사철나무래요. 이 길 따라 쭉 가셔서 저 나무 터널을 지나시면 야외 관찰장이 나와요. 거기에 노루가 보호되고 있는데 이걸 갖고 가면 먹이 주게 하는 줄 알고 울타리 쪽으로 올 거예요. 그러면 울타리 사이로 꽉 잡고 주시면 되고요. 가시다가 야외에도 노루가 보이실 수 있는데요. 그게 쟤들은 야생이라서 사람이 가까이 가면 도망갈 가능성이 높거든요. 가까이 안 가셔도 되고요. 예, 그리고 오름에 대해서 안내를 해드릴게요. 여기 보시면 오름이 코스가 3개가 있어요. 분화구 전망대까지 갔다 오는 왕복 코스로 20분 안쪽으로 걸리시고요. 그리고 분화구 전망대에서 정상 거쳐서 이렇게 돌아오는 코스는 40분, 그리고 바깥쪽으로 뺑 둘러서 오는 코스는 40-50분 정도 예상되는데요. 원하시는 코스 갔다 오시면 되겠습니다. 네, 감사합니다.